নইলে তো নরো বা। দম ল, খালি তোরে পাইলাম না আতর গালাত, নাইলে দেখলে নে ডেগ দি বাড়িয়া কিলান তোরে চেপটা বানাইলাম নে ডেগ উকশো তোরে। কত বড় সাহস, হে? আমারে অততা করি বিয়া করছস, আমার ভাইরে হসলাইয়া বুসলাইয়া বুঝাইয়া, হে? আমার টেঙ্গে টেঙ্গে আরছস। আর অখন আমার লগে করস বেটাগিরি, তোর বেটাগিরি আইজ ছাড়াইলাম না, চিনলে নে গোলাপজান কি জাত বেটি। আমার লগে তুই দেখাছে, হে? খালি জানে কো না, পাইলাম না রে বেটা রে। নাইলে দেখলে নে আজকে খেলাটা কারে কয়। যা তোর কপাল বালা, আমারে অত রাতে খালি উঠছস। এই মন শুধু চায়, এসো না দুজনে আজ গল্প। এই গোলাপজান, যে সুন্দর লাগে রে তোরে। Thank you. Thank you কইস না। মতলব কিতা কইলাম? ওই হুন, আর কত তোর বিয়া ভাঙ্গাইতাম? আর জানে চান না বিয়া ভাঙ্গাইতাম, এগুলো মানে না। বালা করি খরাতি বালু লইয়া, আর একটা শিলো লইয়া, দা এখান লইয়া, ঘষাইয়া দাঁড় দাও। কেনে রে, এমন কিতা অইছে? তুই বুঝরে না। তে বারো 36 বছর যাইবো, অইলে তোর বিয়া অইতো নায়। অইছে, আমারে আর ইতা আলগা ফিরিত দেখানি লাগতো নায়। কিতা কইতায়, অখান কইলাও। ইতা হুনার সময় নাই আমার। মানিলা, তুই এবার মানিলা দে। আর কত ঘুরাইতে? কইলাম তো, বালা করি দা দাঁড় দৌ, শিলো। এর বাদে আইও। এরে ভাই, বিয়ার নাম তুমার লাগতো না। আইলে করাতালির গরু আইবা, এছাড়া আর তুমার অইবো পুত ডাকবো বাপ, এর বাদে যাইবো মনর পাপ। সময় আইলে দেখা যাইবো, অত লেকচার দিয়া লাভ নাই। তোরে যে সুন্দর লাগে। আমারে তো বরাবরই সুন্দর লাগে। কেন তুমি কইতা কেনে? আজকে তোরে আলাদা সুন্দর লাগে। হুনের অবো দাদা ভাই, কুনানো যাইতায় যাও গিয়া। আমারে ডিস্টার্ব করিয়া কুনু লাভ হবে না। ওকে? বাই। এই, বিয়ার নাম তো লাগতো না বে, আইলে তুই করাতালির গরু আইতে। তুই জানরে না গো গোলাপজান। তোরে বিয়া কইরা আমি অইমু তোর বাইচ্চার বাপ। তুই যদি হইতি গলার মালা, তুই যদি হইতি গলার মালা। কিতা গো আফা? কিতা কররায়? বালা নি? আটিয়া যারাম, বালা আছি দেখি তো আটিয়া যারাম। বুঝা যার যেন তুমি যেন বালা আছো, যে রঙে তাকরায়। এই, তুমরা খালি আমারে দেখলে বালা আছি, রঙে তাকরাম, কই যারাম, আমারও তো তৈলর ওখানে, তার সমস্যা কিতা? ও আফা, আর কত টাইম নিতে? এবলা দায় দেখলো। ও মা, দেখরায়নি? চেঙ্গো উজাইন, বেঙ্গো উজাইন, কইয়া ফুটি তাইন উজাইন। আমি আবার উজাইলাম কুনানো? উজাইয়া লাভ হবে না, হুকনা মাটিত পড়িয়া মরবা। তুমার লগে উজাইবার আমার দরকার নাই। এই হুন। আচ্ছা, তো শোনা কও। যা, রাস্তা মাপ, রাস্তা মাপ, রাস্তা ছাড়, যা। কই যাইতে যা, লেকচার মারিস না, যা। তো লাগবে কাও, বয়স তো আর কম অইছে না। আমার বয়স লইয়া তুমারও তো মাথা ঘামানি কেনে, হ্যাঁ? বুঝরায় না নি, 40-র খুঁটা পাস অই গেলেউ শেষ। কট্টার যদি লবণর পানি না থাকে, বাদে আর তরকারিত লবণ দিতায় কিলা? ও, আপনে বাবা ভাই যাইতায় নি, যাও। মাই গো, তাইন আইয়া আমার এনে বয়সর গান হিকার, আমার বয়সে যেমন উড়া দিলা। কি বেটা গো অইছইন তাইন, ডায়লগ ডেলিভারি দেরা, যে সুন্দর লাগে। এই হর বেটা হর, ওগুলা তুই বেদে করিস না। সোনা বন্ধুর প্রেমে পইড়া গো মোর সোনা রঙ্গ কালা। আমি যারে ভালোবাসি সে দেয় ভীষণ জ্বালা। ও সোনা বন্ধু। প্রেমে পইরা গো মোর সোনার রঙ্গ কালা। তবে আজকে আমার গোলাপজান আয় না দেখি। এই গোলাপজান, দেখ তোর লাগি কত সময় ধরি অপেক্ষা। তোমার ভাঙ্গা গাড়ি ইখান আর কতদিন চলতো? আজীবন চলবো, তোরে পাওয়ার আগ পর্যন্ত চলবো, ভাই, কোনো মানে না। হুনো, যতই চাপাচাপি করো, কুনু লাভ নাই। আমি টিউবওয়েলর লাখান চাপাইতাম পারতাম না, অইলে তোমার বিয়া অইতো না, ইখান তুমি নিশ্চিত থাকিও। করাত আলী যতদিন বাইচ্চা থাকবা, বুড়া অইয়া একবারে এজমালি অইয়া থাকবা একদম। দেখা যাবে। আফা এগু যে গেল কই, ঘুম থেকে উঠতে সকালে। নাস্তা করতাম, কি দিতাম, কিচ্ছু খাইতাম, ইখানর লগে নাই তো। লাকড়ি টাকড়ি কিচ্ছু নাই ঘরো। আই যাউক পারে। গেছে কি ঘুম থেকে উঠে, আমার তো গেছে কি? তাই তো ইটা কারবারও। আই যাউক পারে। গেছে কি? আর কই যাইতো? আইলেও জিগা করলে কই গেছলে রে? কই বুড়ান বাড়ি গেছলাম, তে বান্ধবীর গেছে গেছলাম। আর যাই কিন্তু করাত আলীর বাড়ি। আই যায় বাড়ি। এ ভাই, ও ভাই, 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 ভাই। এই। এই গেছলে কই, তুই গেছলে কই? কেনে? ঘুম থেকে উঠে গেছলে কই? আমার বান্ধবীর বাড়ি গেছলাম, কিতার লাগি? ঘুম থেকে ফজরো তো যাওয়া লাগে নি বান্ধবীর বাড়ি? তে গেছি তে কিতা অইছে? গেছি তে কিতা অইছে? কিচ্ছু খাওয়া লাগতো না নি আমার? থইয়া গেলাম যে চা খাইতে পারছস না নি? দূর যাই দে কইরা, তুই চা থইয়া গেছস না, ঠান্ডা অই গেছে। কিতা মাতস? আর ইগুন কাটতে কেনে, কাটতে কাটতাম না নি, কিচ্ছু নাই উন্দালো। এ উন্দালো নে বাবে, রান্দিয়া থইয়া গেছি, হাজার বালা তুই খাইলে না কেনে বে? হাছা কথা কও না, করাত আলীর বাড়িত গেছলে। এ মাইনষে উন্ডাবে। বয়স কিতা তোর কম অইছে? তুই আমার ভাই বে, তুই ইলান মাতস কেনে, মাইনষে উন্ডাবে। ইয়ে, কিতা ইজ্জত আল্লাহ রে? বয়স কিতা কম অইছে নি? বিয়ার মাত আইলে বিয়ার মাত তুই রে যাই কি তুই আস্তা গাল চুপ করি দেস। এই, এ ভাই, তোর কিতা বিয়া দেওয়া লাগতো না নি আমার? আমার বিয়া লাই তোর চিন্তা করা লাগতো না। তুই বিয়া করতে নি? তুই বিয়া করলা? তোমার বিয়া দেওয়ার তো বাদে আমি বিয়া করবো। তোমার ইয়ে অই গেছে, বুঝ অই গেছে, আমি না নি হলে বিয়া করিতাম। বুঝা নাই, তুমি বয়স কিতা কম অইছে নি তোমার? আমি বিয়া বইতাম না। বিয়া বইতায় না কেনে? তো করাত আলী আছে, তার বিয়া বই গেছে। যাই হোক, সুন্দর করি মাতবে কইলাম, নাইলে ফিট ফাটে ফালাই দিমু। বড় বইন যে তোর চকুত লাগে না নি? বড় বইন চকুত লাগতো কিলা? রাস্তা গাউ চক্কর দিতে, চকুত লাগতো কিলা? এই, তোরে নু কইলাম আমি গাউ চক্করো গেছি না, আমি আমার বান্ধবীর বাড়িত গেছিলাম। বান্ধবীর বাড়ি ফজর অক্ত যাওয়া লাগে, বেন তো না, চা ফুটা। আমি এখন ডায়েরি আনাত গেছিলাম, তুই কই ডায়েরি কই? তোর ডায়েরি কই? তাই বাড়িত নাই বে গরু। দূর যা, ঘরো যা। আনা না বেইমানি মাতিস না, ইতা পারে না, বুঝছো তো? গেছলে করাত আলী গেছে, ওখান কথা আছে। ওগু দেখরা নি পারি, ইয়া কিন্তু খাল তুইলাম, সুন্দর করি মাতিস। কিতা সুন্দর করি মাতিস? সুন্দর করি মাতিস, আচ্ছা, গাল তো করে দিস না, দেবর আফা। তে আফাও যেন ইতা মাতে, বুঝছো তো? তোর বিয়ার মাত, কত বিয়ার মাত আইছে, তুই দেখ চিন্তা কইরা। মানুষে তোর বদনাম গায়, কয় তুই গাঁও মুখে আড্ডা, অমুকর বাড়িতে আছে, তোরে কি অমন বিয়া দেওয়া লাগতো না? হুন রে ভাই, তোরে কিতা কই? আমার মানুষর কথা কিচ্ছু যায় আসে না, আমার বিয়া শাদির দরকার নাই, জিজ্ঞা মাতে না, ওগুর ফুড়ি দিলাই জানো বিয়া। ও তোমার হেজার জ্বালা দিতাই নি, দৌতে করাও। আচ্ছা, কই নাই, চিল্লাইস না, বুঝছো? আয়, বুঝদার অইছেন, তাই যে বুঝদার। আও, তোমার হেজার দওয়াইয়া, হেজার লাগছে। করাত আলীয়ে যে তোমারে কোন তাবিজ যে করছে, একমাত্র করাত আলীউ জানে। বেরবেরি না করিয়া হেজার দিতাই নি, আইও। আইও। আও। যদি ফুলগুলো হয়। ও গোলাপজান, কই গেছলে? কেনে? সবটা তোমারে কওয়া লাগতো নি? আমারে কইতে না, তে কারে কইতে? আমার মনর মানুষরে কই। তোর মনর মানুষ আবার কই গিয়ে? কওয়া যাইতো না। এই, আমি ছাড়া তোর আবার কই গিয়ে? মা, এগো কি আমার নাগর রে তাই? তাই না আমার মনর মানুষ। এই, এই, উবা। এই গোলাপজান, উবা। কিতা কও? আমার সময় নাই, ফট করি কও। এ, ফট করি কইতাম কিতা? দেখ, 36 বছর গিয়া 37 বছরও পাও করি গেছে, খালি তোর অপেক্ষায়। বুঝছত নি? আর তোর তো বয়স কম অইছে না, 32 পার অই গেছে, কিতা করতে? চিন্তা ভাবনা করছি মোটামুটি 40-ও বিয়া করবো। সমস্যা? 40-ও বিয়া করলে তোরে আর কিগিয়ে বিয়া করতো রে? কে বিয়া করতো? তুমি বিয়া করবায়। এই, ইটা কিতা হাছা কইরে নি? তে মিছা কইরাম না কিতা? তো আমার আশা পুরা অই যিবো। আশা পুরা অই যাইবো, খালি গান গাইলে অইতো না, আমার ভাইর লগে মাতা লাগবো, আমার ভাইর লগে মাতো। তোর ভাই তো আমার আতর মুঠি। বুঝছত নি? তুই তো আমারে অত বছর পাত্তা দিলে না, এখন যখন পাত্তা দিছস, তে আর গাই মিশাই তো নাই। তুই চিন্তা করিস না। আচ্ছা, তে কইলাম তো, আমার ভাইর লগে মাতো। হাছাউ কইছস নি, মাতিলি? হাছাউ কইছি। আমি এখন যাই। চল, আমিও যাই তোর লগে। যাও। পানির খিলি খাওয়াইতাম বন্ধুর মুখে তুলে হায় হায়। পানির খিলি খাওয়াইতাম বন্ধুর মুখে তুলে। ও বন্ধু, টুট রাঙ্গাইয়া কইতো কথা বইসা আমার কুলে। বন্ধু, টুট রাঙ্গাইয়া কইতো কথা বইসা আমার কুলে। একবার পাইলে জড়াইয়া ধরতাম বন্ধু আর গলে। একবার পাইলে জড়াইয়া ধরতাম বন্ধু আর গলে। আমার মনে যত দুঃখ কইতাম তারে খুলে। আমার মনে যত দুঃখ কইতাম তারে খুলে। একবার পাইলে জড়াইয়া ধরতাম বন্ধু আর গলে। এক বালিশে নিদ্রা যাইতাম নিশিতে নিরলে হায় হায়। এক বালিশে নিদ্রা যাইতাম নিশিতে নিরলে। আমার পুরা অন্তর জুড়াইতাম সুখ বসন্তের কালে। আমার পুরা অন্তর জুড়াইতাম সুখ বসন্তের কালে। গোসল করাইতাম তারে কুসুম গরম জলে হায় হায়। গোসল করাইতাম তারে কুসুম গরম জলে। আমার পুরা অন্তর জুড়াইতাম সুখ বসন্তের কালে। পরাণে পরাণে মিশাইয়া রাখিতাম দুলালে। ওরে নাইসা নাইসা গান শোনাইতাম রানু সরকার বলে। নাইসা নাইসা। এ আফা, যে গান দি গাইরে, প্রেমো পড়ি গেছে তুমি। তোর সমস্যা কিতা? আমার সমস্যা নাই, শিল্পী শিল্পী ভাব লাগের তো। মানুষ প্রেমে পড়লে শিল্পী অয়, গায়িকা অয়, নায়িকা অয়, আমি অইলে দুষ কিতা? দুষ না, কার প্রেমে পড়ে? এই, সবটা তোরে কওয়া লাগবো নি? তে আমারে কওয়া লাগতো না, ই কিতা কস? ও মাই, তুমি যেন প্রেম করো, আমারে কও নি? দূর যা, আমি প্রেম করাবো। না, তোর লাগিয়া আমার ভাই চাচা খাসে। তাই ডুবি ডুবি জল খায়, আমি টের পাই না। দূর খান সিরিয়াস ছিল আমার। এখন কিনিয়া দিবো রে মেলা থাকি। খান আবার কিনা, কিতা কইতাম রে? এ ভাই, হুন, হুন, তোরে একটা কথা কই। ইয়ো, আমি একখান হুনছি তুই বুলে প্রেম করছস, তা চাই ভাই। আরে, কপাল তোর ইতা কে কইছে বে? মিছা মাতিস না, হাছা কথা কইছি। তুই যেন চক্কর দেস, বুঝছস নি? একটা মাইনষে তোরেও দেখতে পারে না, আমারেও দেখতে পারে না, আমার লগে আবার প্রেম করবো। ও মাই, সাধু সাজরা গো, আমার ভাইয়ে কিচ্ছু চিনইন না, যে বালা তাই। তোরে ইতা কে কইছে? আচ্ছা ভাই, তোরে একটা কথা কই। ক। বুঝুন, করাত আলী নানি? ইগো। ও বুঝছি। ও করাত আলীর লগে তুমি হাবিডুবি খাইরায়। অনো পানি খাইরায়। খাও, খাও, খাও। ওই আমার দেখি। জ্ঞানী রে, কথা কইবার আগে মুখটা কি নিজে টানি টানি হুনতে কিতা কই? ক, কিতা কইলা? না, কইছিলাম না নি। ইয়ো, করাত আলী ভাইয়ে তোরে তুকাইছিল আইয়া, বুঝছস নি? দূর, করাত আলী আমারে তুকাইতো না। তুকাইছে তোরেও আইয়া। আর অখন কইরা আমারে তুকাইছে আইয়া। না বে। করাত আলী এমনে আওরা বেটা নায় গো। তোমার লাগিউ আইছিল, আমি বুঝছি। তুমি যে পাকনা রে বো, আমি তোমার লগে নাই। যা, যা, যা। দেখরায় নি? আমি বাড়িত নাই, করাত আলী আইছিল, আর ওই জনকে কয় আমার লাগি বুলে আইছে। ভালো লাগে, বুঝলি? খুব লাগে। আর বিরাট গাছ। এ দুনাই। ও ভাই, কিতা খবর? ভালা আছো নি? ওই, কিতা করে? না ভাই, অন্য চেরাইছিলাম কিছু, অন্য কিছু গাছ অই গেছে, ফুক লাগিছে ভাই। তোরে তো তুকাইছিলাম বে দুনাই। কেনে ভাই? এ? কেনে? ওই আয়। এক কাম করস না নে। কও স্যার কিতা? রাগ করতে নায় তো? দূর মিয়া, রাগ করতাম কেনে? কও। না, কই যদি রাগ করস। না, রাগ করতাম না, কইলাও। না রে বা, তুই রাগ করতে পারিস। এমন এক জিনিস কইবা, বুঝা গেল আসমানর চান চাইল দিয়া তুমি, রাগ করতাম। আসমানর চান রে, এক কাম কর। কও চাই। গোলাপ জামগু তোরে দিলা আমার গেছে। দিলা। আমি দেখইন মায়া কইরা রাখমু। আর কত, ইগু বুড়া অই যার বে, গাউ বুড়া দেখছ না নি? ফরাজ আলী ভাই, বুঝরায় না ভাই, বুঝরায় না, খবরদার। আমার বইন অইলো রে কিতা অইলো? ই বিপদি খান তুমি অইও না, বুঝছো নি? কেনে রে, আমি বিপদি? মোর ভাই, ভাই, মোর ভাই, ইয়া আল্লাহ, তুমি জানো না তো আমার বইনর খবর। খবরদার ভাই। ওই ফুল। কও ভাই। ইতা সাধন করতাম পারমু, তুই চিন্তা করিস না। এরে, তুই যদি রাজি অস, তে আমি এক পায়ে খাড়া। না রে বা ভাই, কাম নাই। ইগু যে আজরাইল, আস্তা গাউ চক্কর মারে, তুমি করা তাইলে না ঠিক করতে পারতায় না, বুঝছো নি? বিপদি অইবায়। আমিও আজরাইল তুকাই দিলা, তুই যদি রাজি অই যাস, তে অউ সপ্তাহর ভিতরে আমি তুলিয়া নিমু। বউত দিনে পাইছি, অউ সুযোগ যায়, ফরাজ আলীর কান্দো জোয়ার লাগাই গেছে। আল্লায় আমারেও বাঁচাইবো, ই যে চিজ খান। কিতা কস বে? না, কিচ্ছু নাই। কই তুমি ফরাজ আলী ভাই যে ই বিপদি অইতায় রে ভাই। আচ্ছা দেখি। দেখি না, তুই একবারে আমারে ফাইনাল দে। তুই কইলিলে মনে কর আমরা রই গেল। ও ভাই, আচ্ছা দেখি আমার বইন রাজি অয় নি। যদি রাজি অয় আর কি, তে আর দিলাইমু, বুঝছো নি? এই, তোর বইনরে আমি রাজি করাইমু নে বে। এর লাগি তো কই, আমার বইনে যে রঙ্গর গান গায়, বাপ রে বাপ, দেখ। কিতা কস বে, দোনাই? না, কিচ্ছু নাই ভাই। আচ্ছা দেখি, তুই যখন কইরায় ফরাজ আলী ভাই, রাজি নাই আই যায় কই। হয়, হয়। আচ্ছা ভাই, ঠিক আছে। হাছা রাজি? ও হাছাউ রাজি না, সত্যি কইরে তো? ও কিতা মাতো? দিলাইমু তোমারে। হাছা কইরে? ও হাছাউ কইছি, দিলাইমু। দিলাইমু। দেখিস? না, দিলাইমু। আচ্ছা, আচ্ছা। তো যাই কি এখন? আচ্ছা, যাও। নে রে ফরাজ আলী নে। ইগুরে দিয়া আমার গলাখান খালি করতাম চাইরাম। নে, মিটবো নে তোর বিয়ার সাধ। বালা ঠিকে মিটবো, নে। বহুত দিনে পাইছি। আসলে যখন বিয়ার প্রস্তাব দিছে, তে বিয়া দিলাইতাম। ফরাজ আলী বাক্কা দিন গুরু আর আমার তুকা আরো। দিলাইতাম, বিয়া দিলাইতাম। এ আফা, এই, কই গেল? আফা! এ আফা, উঠি আ, বাড়ি আ, বাড়ি আ। কিতা অইছে? অত চিল্লাই দেখা লাগে নি? চিল্লাইরাম না বে। কিতা? যে মজার একটা ঘটনা কইলে তো আর না, বুঝছো তুই? ও মাই, কিতা? বহুত দিনে সুযোগ পাইছি। কিতা কও, কও, ফট করি কও। কইতাম না রে, কিতা অইবো? ফট করি কও। কবে কইরাম বে? এ আফা, তোরে তো বেচিলিতাম। কিতা, কিতা কস? ওই বেচিলিতাম। তোর মতলব কিতা দেখি কছাই? বহুত দিনে সুযোগ পাইছি গো আফা, বুঝছত নি? ফরাজ আলী দিন আমার বন্ধু গিয়া কইছে, বুঝছত নি? ও তো বেচিলিতাম, আন বুঝলে না নি কিতা কই? বললা বড়াইতাম, ওই বাক্কা দিনে সুযোগ পাইছি, বুঝছত নি? এখন তো দিলাইতাম। ও, মা দেখ, দেখ, ভাই, আমি যাত বড় স্বার্থপর রে। এই, আমি তোর বলা অই গেছি নি? বলা নায় তে কিতা বে? তোরে এখন বেচিয়া আমার মাথাটা হালকা করতাম। তার লাগি তো মাইনষে কয়, ভাইয়াইন্তে বইনাইন্তরে বিয়া দিলে স্বার্থপর অই যায়। স্বার্থপর লাখান মাতরে। দূর, স্বার্থপর কে? আমার বাজা, খুশিয়ে ভালা লাগে না, আমি দুলাভাই ভাই, বুঝছত নি কিতা কইছি? এই। তোরে বিয়া দিমু, আমার কত আনন্দ ফুর্তি। এই শুন, ফরাজ আলী আর কিতা কইছে? আর কিতা কইতো? তোমায় গো, ফরাজ আলী বিয়ার আগে দেখরায় নি, ফরাজ আলী কিতা কইছে, যে সুন্দর দেখি, আর ফোনতেও দেখি ভালা আরম্ভ লইলায়। তুইও মতো আবার একটা, খালি ফাইজলামি করস। তাওয়া তো মারতায়, মারবায় একদিন, 2-3 দিন পরে তো শেষ, আর মারতে পারতায় না। আর পাইরায় না বইনরে, বুঝবায় এসে। কিতা বুঝতাম? তুমিও তো খালি দুলাভাইর নাম কইতেউ যে ভালা আরম্ভ করলায়, বুঝা গেল না, তে আর বিয়া দিতাম নায়, বেচতাম না। ও আমার লক্ষ্মী বইন, ডুবি ডুবি জল খাইরায়, চিন্তা করিও না, বহুত বিয়া ফিরা গেছে, আর ফিরে আইতাম নায়। দেখ, ভালা অইতো না কইলাম ও। বুঝছি গো, এর লাগিও তো কত বিয়া তুমি ফিরাইয়া দিছো। ফরাজ আলী ভাইর কথা কইতেউ তুমি যে ভালা আরম্ভ লইলায়, মাই দেখরায় নি। এ দনাই, এ দনাই, কই বে? ও, তুই নি রে ভাই, কিতা রে ভাই, এত গরম? ওই আফা, কিতা কররায়, বালা নি? বাক্কা কতদিন পরে দেখলাম। ও, ওরে ভাই, বালা না, কিচ্ছু না। দেখি রাস্তাঘাটে দেখা যায় না। সময় আইলে ও বাড়ি, ও বাড়ি তো আগে যাইতে হয়। দনাইয়া কইব নে তোরে। কিতা, কিতা? যে শরমে থেকে মুখ লাল অই যায়। আচ্ছা, এ করো না। কিতা? হ্যাঁ, আইলে কইমু নে। যাগি। এই যে, বহুত দিন পরে মনে হয় দনাইয়ে। রাত তো শান্তি, শান্তি অইবো। রাস্তায় ঘাটে বনে হতে যে চাখানো মিলতো, মাইলে গরু। উবা হইলাম, উবা। উবা, তোর কত বড় সাহস, মাই তো দেখরে নি, হে? আমার গাত আত তুলস তুই, তোর সাহস তো কম নায়। আমারে রাস্তাঘাটে আগে শান্তি দিছস না। আমার ভাইরে কলে কৌশলে বুঝাইয়া আমারে বিয়া করছস, আর অখন আমার গাত আত তুলস। তুই গোলাপ জানুর গাত আত তুলস। চিনছস না অখনো বেটি কিগু, হে? তুই চিনছস না, খালি পাইলাম না রে বেটা, নাইলে দেখলে না আইজ তোরে ডেক দি বাড়াইয়া আড্ডি গুড্ডি তোর সারাইলাম নে, হে? আমার কতখান বিয়ার ভাঙ্গাইছস। কত জাগাতে আমার বালা বালা জাগাতে আমার বিয়ার মাত আইছে, আমার বিয়া ভাঙ্গাইছস। বেআমলি বেটা কুনানর, আর অখন আমার গাত আত তুলস, হে? আইজ আইজকু করো, খাইবে বালা করি, ডেক দি বাড়াইয়া তোর চেষ্টা করবো। চিনবে আমারে। তুই চিনবে রে বেটা, আমি গোলাপ জান, তোর বিয়ার সাধ মিটাইমু ডেক দি বাড়াইয়া গিয়া। হে? তুই কার লগে চুদুর পুতুর করস, টের পাইছস না? এবার পাইবে টের, হে? ঠেলার নাম বাবাজি কারে কয় এবার দিন। তুমি বুঝবায়, বিয়া কারে করছো। ও বরাত আলী ভাই, কিতা অইছে তোমার? তোমরা কেনে? আরে, আমি বুঝলাম না ভাই, ও, ওখান থাকি দেখো না আওয়াজ আর। আমি তো অইছে নি আই। ভাইরে আর কইস না, বিয়া করছি এক বাঘর মই, বুঝছত নি? ইয়া মালিক রে ভাই, কইতাম কিতা, শরমে জান বাঁচের না, বুঝছত নি? ঠিক মতো খাইরা নি বলো। ভাই রে ভাই, তুই আর ই শরমটা দিস না। আইজকে দোনাইর গেছে যাইমু গিয়া, তার বইনর ব্যাপারে তুরা কইমু। না জানরে বিয়া করা আর ভাড়া খেতা করা সমান। ভাই রে, আর শরমটা দিস না রে ভাই। এ দোনাই, দোনাই, বাইরে। সালাম আলাইকুম। ভালা আছইন নি আপনি? ওয়ালাইকুম সালাম। সালাম আনতে অত লাম্বাই দিও না, ও ভাই, বুঝছো না, আসান টুকরা এখান জেনে আমারে গুছাইয়া দিছো, অবস্থা খারাপ। কেনে, কিতা অইছে? শেষ আমারে মার্ডার করিবা লাগবে। তোমারে তো মার্ডার করবো। তোমারে মূলো কইছিলাম না নি? ও ভাই, হুন রে ভাই। তোর বইন গুতারে এক জারাতা বুঝা। আমি পারতাম না ভাই। এরে আল্লার ওয়াস্তে মাফ চাইরাম। ই বিপদটা আমারে গছাইয়া যা। আমি মূলো কইছিলাম ভাই তোমারে। এ ভাই। কও ভাই। আমারে খাইতে, বইতে, ঘুমাইতে, আটতে কুনু বায় দিয়াও শান্তি দেন না রে ভাই। এমন এখান সিজ দিছত রে ভাই গছাইয়া। বুঝছত নি? ভাই, তোমারে মূলো তো কইছিলাম। নিশ্চয় নি বিয়ার সাধ ভাই। হ্যাঁ? আগে তো কইছিলাম। অখন বুঝো। শোনা ভাই নি, তুই বুঝা। ভাই, আল্লার ওয়াস্তে মাফও চাইরাম, দোয়াও চাইরাম, ই বিপদটা আমার কান্দো দিও না। যে একটা অইছে ওটা তুমি তোমার কান্দো লইয়া আটো। বালা ঠিকে বিয়ার সাধ মিটাইছে। যাও, যাও রে ভাই, যাও, দেখমু নে। তুই বুঝাইতে পারতে না? না ভাই, মাফও চাইরাম, দোয়াও চাইরাম ভাই। হাছা কস নি? না ভাই, আমি পারতাম না। আচ্ছা, ঠিক আছে। ভাই, ঠিক আছে। মিলছে নি বিয়ার সাধ? অখন ইকো। বিয়া কারে কয়? আয় রে ভাই খরাত আলী, কইছিলাম কথা মানছিলি নি? মিলছে নি তোর বিয়ার সাধ?